ยกะลาวลืมมารดาไทย 1 ปีปลายแล้วเนาะเจ้า มีโศกเล่าลืมหลง เคยเดินตรงกับงูคืน บ่อยากอายคน บ่ น้ำตาคลอ น้ำตาคลอปนความว่าเหงาทั้งนาย ไข้บ่ส่วง ลูกบ่คิดเนาะเป็นห่วงแม่มากะไลซ้ำหนา ยิ่งเติมซ้ำนำทวี ลูกคำเอ้ย ลูกผู้อยู่นอกกำพี ให้มีแต่ความสุข ทุกข์อย่ามีมาพาน ลูกผู้ชายให้ดีล้น คนผู้มาฟังบ้าน มันบ่ขันแล้วตัวยาย ยายสิเดินทางไปหาลูกสาวเบิ่งก่อนนา สิขันดา แน่บ่นอสันดอกนา ศรัทธาอยู่ ลูกคำเอ๋ย แม่เจ้าน้อยยามนี้เฒ่าฟังสำเนาแม่อีกเทื่อ เจ้าที่แม่กะย้อนเมีย แม่เย็นใจเจ้าแท้ แม่ไปแล้วให้อยู่ดี แม่เอ้ย ลูกกะเห็นใจเจ้าแท้ แต่หากอยู่มีปัญหา แม่ไปหามันลิกาหีบด่วนไปประเดี๋ยวฮ้อน ฟ้าวๆ ไปเด้อแม่เด้อ ไปกินข้าวงายนำเขาพุ้นกะได้ดอกแม่ โสรตาขอโทษหลายๆ เด้อแม่เด้อ อย่าให้ลูกเป็นบาปเป็นกรรมเด้อล่ะแม่ เออ ถ้าจั่งซั้นแม่บ่เล่าเสียใจ หากินไปกะคงพอลูกบ่สนแม่ทนได้ แม่นตายไสกะตามท่อนไกลเฮือนนอนบ้านเคยอยู่ ลูกบ่รับลูกบ่ดู แม่ขอลาเด้อลูกหล่า แม่ไปแล้วให้อยู่ดี โสรตา แม่ไปเด้อลูกหล่า เมื่อแม่จันทิมาหมดหวังในตัวลูกชาย จึงบ่ายหน้าไปหาลูกสาว ถ้าหากว่าลูกขับไล่หนีเป็นครั้งที่สอง ยายจำต้องกลับบ้านเดิมก็มีนะกาละครั้งนั้นแล บัดนี้นะ ละในตอนนี้เป็นจั่งใดดอกพี่น้อง มาฟังเทศน์เจ้าหัวล้านดอกท่านเอ้ยนะ มารับบทมัลลิกาท่านศรัทธาอย่าหลงป้อย เป็นนำบทพญาสร้อยนั้นพาป่วนพาแปร แต่ใจจริงดอกคักแท้ บ่เคยร้ายใส่ผู้ใดนะ พ่อแม่เอ๋ย แต่ว่าเทศน์ให้ฮู้ไว้ คุณพ่อแม่ของเฮานะ มีพระคุณเกินเขาอันหน่วยผู้แสนสันนะ องค์พระพรหมเฮานั้นคือบิดาพ่อกับแม่สารพัดหน่วยแก้ว คันองค์นี้ว่าท่อกันนะ อรหันต์อยู่ไกล ไกลคุ้มกะบ่มาเหนือหัว หากแม่นสองผัวเมียพ่อแม่เฮาองค์ล้ำ สูงกว่าเขาสุเมรุคำเวหาฟ้าหลวง ทั้งสิเว้าพื้นกว้างทะเลน้ำกะบ่ปานนะ บ่ให้ลูกถิ่มท่านลบหลู่ผู้ปนปก ให้หมู่เฮาย่อยกใส่หัวเหนือเกล้า 32 พระคุณเจ้าให้เป็นคนเกิดแล้วใหญ่ บ่นับคุณบ่เลี้ยงเสบียงป้อน ว่าตอนปางนะ นับแต่เขาอยู่ท้องปฏิแห่งสนธิจนฮอดวันอูแวออกมากินกล้วย มาได้เป็นคนด้วยกะบุญคุณล้นหลัง หายังเปรียบบ่ได้พระคุณไทยจั่งแม่นหลายนะ พ่อแม่น้อแม่นสิดีชั่วฮ้ายบ่ให้หลายเด้อถมทับ นบจนมือเป็นหอนลูกจั่งโตมาปานนี้ พ่อสิมีผิวพรรณเก้ แม่สิมีผิวเก้อิหยังเด้หน้าเหี่ยวเหี่ยว กายาเขียวบอบช้ำดำแลกะสร้างลาวนะ อย่าประมาทก้าวร้าวถิ่มปล่อยว่าลอยหนีแม่นบ่ดีปานใด พ่อแม่เฮากะยกไว้นะ บ่พันลืมบ่พันให้ศรัทธาไล่ถิ่มพ่อแม่ แม่นสิดาเมอเด้อกำแล้วหมู่เมาว่าเก้าหมองฮะ น้อพ่อแม่พี่น้องญาติมิตรไผกะดี พ่อแม่ตายเด้อเป็นผี หรือว่ายังเป็นคนอยู่ใสให้นำกลมนะ มือประนมยอดน้อมกะขอมอมกราบพ่อแม่ อย่าสะลืมเด้อแท้แท้สองเจ้าพ่อแม่ตนฮะ แม่นสิรวยมากล้นพ่อกับแม่บ่ถามหา บ่หัวซาดอกนำไผซ้ำเกิดมาจากกนไม้ ละเว้นเสียน้ำมาใส่ ถ้าเมืองไปมื้อหนึ่ง ได้ยินฟ้าดอกลันตึงกำสิต้อง ว่าจ้องเอา ละไผผู้ทอดถิ่มเจ้าพ่อแม่บิดา เว้นเสียนอทันตาบาปสินำดอกมาใส่ ละลืมอีหยังกะลืมได้ อย่าลืมไหล พ่อกับแม่ สิเป็นบาปหนอใหญ่แท้ โอ้ย คันลืมเจ้า พ่อแม่เฮาสันดอกน้ำนะ ศรัทธาโยม โอ้ย โอ้ย นอ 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 พี่น้องเอ้ย หนีแม่มาป่าแม่ไว้หลายปีก็เลยผ่าน ไปเยี่ยมยามถามข่าวแม่เทื่อสองเทื่อ ผู้ข้าเป็นลูกไพร่เศรษฐี ยาก ยาก นี่ละเนาะ เพิ่นว่าดูกะจั่งมี ขี้ถี่กะจั่งได้ พี่น้องเอ้ย เดี๋ยวนี้ กำลังตั้งครรภ์มานท้อง กำลังสิมีน้อง ซั่นเด้พี่น้อง อีกบ่โดนนานวันผู้ข้าก็สิได้คลอดลูกคลอดเต้าออกมาให้ปู่ให้ย่าแยง ปู่ก็ฮักหลาย ย่าก็แพงหลาย ซั่นเด้พี่น้อง มื้อนี้ผู้ข้านั้นนั่งอยู่หน้าบ้าน ผัวก็บ่อยู่ไปงานสังคม จะว่างานราษฎร์งานหลวง พี่น้องเอ๋ย แนวคนห่างต่างมีบ่อึดแต่พี่แต่น้อง ปู่ก็บ่อยู่ ย่าก็บ่อยู่ ซั่นเด้ บ้า มื้อนี้เป็นสีครึ้มๆ อากาศปลอดโปร่ง บ่เอ้าปานใดพี่น้อง แดดก็บ่ออก หรือแม่นฝนสิตกน้อ แม่นผู้ใดน้อ มาก้มเงยก้มเงยอยู่หน้าบ้านน้อ หานี่น้อ เจ้านายเอ๋ย เฮือนหลังนี้แม่นเฮือนคุณนายมัลลิกาบ่น้อ แม่นอยู่จ้ะยาย อันแม่นสิมาจ่ายดอกบ่น้อ หานี่ หรือแม่นสิมากู้ ท่านเศรษฐีบ่อยู่บ้านเด้อจ้าเด้อ ห้วย มันคือเสียงอีหล่าลูกข่อยแท้ละแม่ใหญ่ ใสละเบิ่งก่อนนะ เอ้า มัลลิกา เอ้า แม่ มัลลิกาอีหลี เอ้า ตัว แม่ตัวนั้นน่ะ เอ้า แม่ เจ้าไปจั่งใดมาจั่งใดบัดนี้ มาแต่งตัวมอซ้อคักแท้แม่ เสื้อผ้าหน้าแพรก็คือบ่ใส่ตัวมันใหม่ตัวงามๆ มาแน่แม่ เออ ก็ว่าแนวนี้แน่เนาะแม่ใหญ่ ก็คือสิบ่ตายแล้วล่ะบัดนี้ เอาอีหล่า จ้า พากันอยู่จั่งใดมาคือมิดมีสีซ้อนแท้ละอีหล่า คือบ่มีผู้ใดไปหาแม่แน่คำ แม่เอ้ย ก็มัลลิกาบ่ได้ไปนำบ่แม่ ยาก ยาก บ่มีเวลา แม่เอ้ย สิผีกตัวไปไสก็บ่ได้ ได้พักตั้งแต่ได้ยามนอนเท่านั้นเด้แม่ อันแต่ว่าแม่มาหามัลลิกา แม่ได้ผ่านบ้านของน้องโสรตามาบ่ล่ะแม่ อีหล่า จ้า บ้านน้องชายเจ้าแม่หากไปมาแล้ว เขาบ่สนสิเลี้ยงแม่ เหลือแต่เจ้าเท่านั้นสิคันเลี้ยงแน่บ่น้อ น้องชายเจ้าแม่ น้องชายเจ้าไล่แม่ออกจากเฮือนจากซาน นั่น แม่ขอกินข้าว ขอกินข้าวกินน้ำ ขอเงินบาทเดียวก็บ่ได้อีหล่า ว่าละแม่เอ้ย อันโสรตานั่นเป็นคนชั่ว คุณแม่มีเหนือหัว ควรบูชากราบไหว้ เพิ่นเลวร้ายหลายคุณ แม่จ๋า แม่บ่ต้องกังวลเด้อแม่ มัลลิกาบ่ถิ่มบ่ปาดอกแม่ เออ แม่ขอบใจหลายๆ อีหล่า คันจั่งซั้นเอาแม่ไปกินข้าวกินน้ำแน่อีหล่า แม่ไปหาโสรตะ แม่ฮอดบ่ได้กินหยังนำซ้ำอีหล่า กินข้าวก็บ่ยากดอกแม่ แต่ว่าตอนนี้ปู่กับย่ามัลลิกาก็บ่อยู่ ผัวก็บ่อยู่ มัลลิกาว่าจั่งซี้เนาะแม่เนาะ ว่าจั่งใดอีหล่า แม่กลับบ้านก่อนเนาะ เอ้า ว่าจั่งใดก็อีหล่า แม่กลับบ้านก่อนเนาะแม่ เอ้า บ่แม่นเลขสิออก 11 ติแม่ใหญ่บัดนี้ ออก 11 จั่งใด งวดว่าหั่นมันออก 85 58 กับ 88 เจ้าบ่ฮู้ติ เอ้า จั่งใดจั่งว่าจั่งซั้นล่ะอีหล่า ก็ว่าจั่งซี้ล่ะ ให้แม่นั่นกลับเมือเฮือนเมือซานซะก่อน มัลลิกาสิไปหาแม่ดอกมื้อใหม่หั่นน่ะแม่ เอ้า แม่ส่งเฮ็ดหน้ายากแท้หั่นนี่ ฟ้าวไปแม่ ปู่ข่อยสิมาเห็น ย่าข่อยสิมาเห็น มาหาลูกทั้งเทื่อทั้งที เสื้อผ้าตัวมันดีก็บ่ใส่มา เบิ่งแน่เป็นหยังสิ้นขาดสร้อยห้อยยุ่มแต่ปองเข็ม เจ้าได้กะลังหยังมาบัดนี้แม่ เอ้า กระสอบข้าวพวกนั้นจะเก็บของห้างมานำทางติ บ่ดอกอีหล่า แม่นหยังซั่นน่ะ ก็ของฝากของต้อนแม่ว่าสิเอามาให้ลูกนี่ล่ะอีนาง อุ้ย เจ้าสิเอามาหยังแม่ ข่อยรวยแล้ว ข่อยรวยแล้ว เจ้าสิเอามาต้อนหยัง เจ้าคือบ่ท่ากินเจ้าของหั่นน่ะ สิขนมา มันยากลำบากอีหยัง ตั้งแต่ของย่าง เจ้าของย่างกะเซอยู่สิล้มอยู่ ยังขนมาให้มันยากอยู่ แต่เจ้ามานี่มันก็เป็นภาระลูกเต้าแล้วเด้แม่ มันสร้างความบ่สำบายใจให้ลูกให้เต้าแล้วเด้ เจ้าอย่าให้ข่อยสูนเด้ เว้าฮู้เรื่องบ่ ใหญ่พอแฮงจนหัวงอกแล้ว ฟ้าวลุก เมีย จั่งใดจั่งว่าจั่งซั้นล่ะอีหล่า เจ้าบ่คิดฮอดแม่ซั้นบ่ มาคือว่ากับแม่จั่งซี้ล่ะอีนาง คิดฮอดมันก็สิเฮ็ดหยังได้ล่ะแม่ ก็ยังว่าข่อยบ่มีเวลา ข่อยบ่มีเวลา อ๋อ ฟ้าวไป จักหน่อยปู่ข่อยสิมาตั้งแต่อู่แท็กซี่หั่นน่ะ เฮ้ย เอ้า คันลูกเต้าเว้าจั่งซั้น แม่ก็สิบ่ให้ แม่ก็สิบ่อยู่ลำบากอกลำบากใจลูกเต้า แต่มาก็ลำบากไปแฮงแล้ว คันสิให้ไปอีหลีก็เอาจั่งซี้ซะอีหล่า เอาจั่งใดแม่ ให้แม่ไปกินข้าวกินน้ำก่อนเป็นหยัง อุ้ย บ่ได้ จักหน่อยนี่ย่าข่อยนี่มาแต่โรงงานเด้อ คันแม่นปู่ข่อยลาวมาบ้านนี่ กลับมาตั้งแต่อู่แท็กซี่ ลาวมาพ้อเจ้ากับข่อยอยู่นำกันจั่งซี้ โอ้ย ย เพิ่นสิรับได้บ่ล่ะแม่ มึงได้ไปหยังเล็บกะยาวกากซากอยู่ว่าแม่นเล็บหมอหั่น เอ้า ว่าตัดจักเทื่อติเล็บมือนั่นน่ะ แม่นหยัง มาดำกะดอกกะเดี้ยแท้ บ่อีหล่า เออ แม่นหยังเล็บหมอ เล็บหมาหั่นล่ะ อย่าให้เว้าตรงเลยเถาะ ไปจุกกบมาติมาดำกะดอกกะเดี้ยแท้ โอ้ย ดำกะคนเด้อ ฟ้าวหนีแม่ฟ้าวไป ถือว่าน้ำของฝากเจ้านั่นน่ะ กูบ่เอาเมือดอก กูสิฟาดถิ่มนี่ล่ะ โอ้ย จะแม่นเว้ายากเนาะ บัดนี้ คักละน้อ บ่ปานแฮว แล้วตั้งบ้านเถือกเยียอ้อย บ่ดูหลังดอกแลนา กำเลยซ้ำเถือกยากโค ลูกแม่ บอกให้เมียเด้อ บ่ได้บอกให้ไห้ อย่าเด้อ อย่าให้สูนนะ โอ้ย ลูกคำเอ๋ย ครอบครัวหิวเอากะดอ ขอถืกจองจังหันหลัง น้ำตาพางบาดเจ็บทุกข์ จังว่าเป็นพ่อหิวโน น้ำตาคลอ ไห้เข้าไป ปานรัฐบาลเพิ่นสิแจกเงินคนไห้ มันมีแต่บัตรคนจนล่ะ เพิ่นบ่มีดอกบัตรคนไห้ ไม่รู้จะมาทำไม มาให้วุ่นวายโอนวัวลูกเต้า ลูกคำเอ๋ย น้ำตาคลอ สมตัวขึ้นละ ฝืนทรงกาย ลุกขึ้นย่าง ลุกขึ้นย่าง โอ้ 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 โอ้ย น้องๆ มันยากนะ แต่ของฝากน่ะ ฟาดเข้ากำแพงหัวหั่น โอ้ย เจ้าของย่างกะสิล้มอยู่ มันสิฮอดเฮือนบ่น้อ มันสิบ่ตายอยู่นี่ซะบ่น้อหั่นนี่น้อ พ่อแม่เอ๋ย ฉันละไฟเฮือ มาฮอดฟาง เหยียบหัวเฮือ กระโดดขึ้นละ บ่ถึงซ้ำตาฟางชน ลูกมาไล่ให้แม่คงกับเต้าขึ้นเมือ เหลือใจเด้ เหลือใจหลายกะตายโลด โอ้ย บอกว่าให้หนีก็บ่หนี พ่อแม่เอ๋ย แม่เลี้ยงไก่บักโจรนะ คุณเหยื่อจนมันเพลียเลย บ่มีเสียงกะละ พอไก่มันกินพอแล้ว น้องเอ๋ยน้องคำแก้ว แล้วมองเห็นบ่มีค่า หมามีหลายคนบ่ย้านนา เพราะหมานั้นเฮาบ่เปลี่ยนนา เห็นทันตาละนี้ อย่าเลี้ยงไก่บ่มีค่านา เพราะว่ามันบ่เห็นหน้าคน ค่าข้าวสารที่เฮาเลี้ พียงเท่าใดเฮากะให้อาศัยมันเพื่อขันส่งเฮาบุกป่าทางดง